안녕하십니까. 네, 안녕하십니까. 저희 태양병나루 제품을 구입해서 정말 감사의 말씀 드리겠습니다. 광주에 오늘 와가지고 저희 제품을 설치를 했는데 저 설치 과정이 어떠셨는지요? 뭐 깔끔하고 아주 뭐 좋습니다. 예. 그리고 저희가 이제 그 시공이 끝난 뒤에 이제 직접 불을 폈습니다. 예, 예, 어떠신지요? 뭐 아주 좋고 훈훈한 것 같고 아주 좋습니다. 아, 네. 그리고 저희 이제 그 제품을 구입하시게 된 계기가 어떻게 구입을 하게 되시는지요? 뭐 이제 우풍도 있고 춥고 그래서 애기도 있고 그래서 그냥 한번 나보자 그래서 한번 나봤습니다. 그럼 어떻게 어디 방문하셔가지고 하셨는지요? 예, 그럼 저희 그 제품 혹시 뭐 다른 그 고객분들이나 이런 분들 소개는 어떻게 좀 시켜주실 의향은 있으신지요? 뭐 지금 뭐 아주 좋고 그러니까 네. 있으면 뭐 소개 좀 해드려야죠. 아, 예. 오늘 되게 어려운 시간 내주셔서 예, 감사드리고요. 인터뷰 정말 감사합니다. 예.